สุขเจริญธรรม ศรัทธาสาธุชน ท่านดีตังหลายตี้ติดต๋ามก๋านเดินทาง แล้วของอาตมาภาพ ธุดงคยาตราเพื่อการศึกษาปี๋ 2568 วันนี้มาเถิงป่าช้าบ้านทุ่งเจริญ บ้านแม่ อำเภอเชียงม่วน จังหวัดพะเยา ก็เป๋นสุสานป่าช้าตี้สะอาด แล้วก็บ่ปอกกว้างเต้าใดเนาะ ด้านติดกับถนน ติดกับถนนใหญ่ ก็มีเสียงรถพอสมควร แต่ก็เดิ็กๆ ก็ห่างๆ เนาะ เดิ็กๆ ก็บ่ปอเต้าใด ได้พักผ่อนอย่างสบายใจ๋ วันนี้ก็มีธรรมะมาฝากศรัทธาญาติโยมนะ ชีวิตตี้ล่วงแล้ว ล่วงไป ล่วงไป บัดนี้เฮาตังหลายทำอะหยังกั๋นอยู่ ถ้ายังบ่ได้สั่งสมคุณงามความดี ยังบ่ได้ทำคุณงามความดี ก็รีบทำนะ บ่ว่าเป๋นก๋านหื้อตาน บ่ว่าเป๋นก๋านฮักศีล เจริญสติ เจริญภาวนา หมั่นสั่งสมอบรมกั๋นไว้ เวลาของเฮาแต่ละคน บ่ฮู้เฮาจะเหลือกี่วันเนาะ บ่ฮู้เฮาจะมานอนไหน เฮาอาจจะบ่นอนตี้นี่ แต่ว่าต้องนอนตี้ใดตี้นึ่งสักแห่งนึ่ง นอนเปื้อจะหื้อเผาชำระร่างก๋ายนี้ด้วยไฟ ไปจากภพนี้ โดยบ่มีหยังติดตั๋วไปเลยนะ เมื่อเฮามีชีวิตอยู่ก็ควรจะแสวงหาสิ่งตี้จะติดตั๋วเฮาไป คนโบราณเปิ้นว่าเสบียงหรือว่าข้าวห่อนะ ปัจจยัง ข้าวห่อตี้จะเอาไปตวยก็คือบุญคือกุศลศรัทธา ส่วนอันตี้เป๋นบาปก็บ่ต้องเอาไป เอาละไว้ เอาขว้างไว้ รีบละหื้อเร็ว แสวงหาแต่บุญแต่กุศลเนาะ วันนี้ก็จะได้เดินธุดงค์ต่อไป ต๋อนนี้ 6 โมงเกิ่งแล้วกั๋นเนาะ ได้เวลาแล้วตี้ได้ก๋ำหนดไว้ ก็ปกติก็ 6 โมงเกิ่งโดยประมาณ ตี้จะได้เดินธุดงค์ในแต่ละวัน นอนตี้ไหนสังเกตว่าในพื้นตี้แถวนี้มันจะมีเสียงนก เสียงหนูตลอดนะ แสดงว่าบ้านนี้เมืองนี้ เนี่ย จังหวัดพะเยานี่นะ เป๋นจังหวัดตี้เปิ้นมีคนใจ๋ดีเยอะเนาะ สิงสารสัตว์ต่างๆ เปิ้นบ่ฆ่า เปิ้นบ่บุบบ่ตี๋ บ่ฆ่าบ่แก๋งเปิ้น ทำหื้อสัตว์มีนักเนาะ เนี่ย เสียงตี้ได้ยินนี่เสียงนก นกกาเหว่านี่มีทุกป่าจ๊าเลยนะ ลำปางบ่ค่อยมีนะ โดยเฉพาะบ้านอาตมาภาพนี่ โอ้ เนาะ ละอ่อน เนี่ย นกหนูหูปีกกากระรอกกระแตนี่บ่มีหันเลย ตี้นี่นี่กระรอก ตื่นเจ๊ามาตะกี้กระรอก กระรอกกระแตไล่ชับกั๋นเงียบๆ เป๋นภาพธรรมชาติเนาะ หาได้ยากนะ ก็อยากจะหื้อเป๋นภาพตี้งดงามอย่างอี้ หื้อลูกหื้อหลานได้หันเนาะ ลูกหลานได้หันว่า โอ้ ในป่าดงพงไพร ป่าเล็กป่าน้อย ป่าละเมาะต่างๆ มีสัตว์เล็กสัตว์น้อยอาศัยอยู่ สร้างความสมดุลหื้อกับธรรมชาติ นั้นเป๋นเมรุรุ่นเก่า สมัยก่อนมันอันต่ำเนาะ ศรัทธา อันนี้เปิ้นถมขึ้นมาแหม อันนั้นก็เป๋นเมรุแหมอันนึ่ง เมรุตั๋วนั้นก็เปิ้นก็จ๋มลงไปเหมือนกั๋นนะ อันนั้นแต่ก่อนถ้าจะสูงนั่นน่ะเนาะ เพราะอะหยัง เพราะว่าเปิ้นถมดินเข้ามาเลยก๋ายเป๋นต่ำไป นั่นคือพื้นดินเดิมสมัยก่อน นี่ถมขึ้นมา สูงขึ้นมา ถมขึ้นมา ก็ได้เมรุใหม่ นกพิราบไปอยู่บนป่องเมรุ โครงการสร้าง ก่อสร้างขององค์การบริหารส่วนตำบลบ้านมาง ก่อสร้างเมรุเผาศพป่าสุสานบ้านทุ่งมอก หมู่ตี้ 5 หมู่ตี้ 13 ตำบลมาง บ้านมาง อำเภอเชียงม่วน จังหวัดพะเยา 3 เมตร ยาว 7 เมตร งบประมาณต๋อนนั้น 690,000 บาท บ่าเดี่ยวนี้เป๋นล้านนะ ศรัทธา 2559 เดี๋ยวนี้หลักล้านละ ต๋อนนั้น 600,000 นะ แต่มาสร้างตี้จวนกัญญาตี้เมืองปาน ต๋อนนี้ก็ล้านป๋ายก่อนนะ นะ แป๋งขึ้นมาแหม 400,000 วัสดุอุปกรณ์ก๋านก่อสร้างต่างๆ นะ ฝาโลงนี่เอาไปใจ๊ได้ นี่ ฝาโลงไม้สักเนาะ นี่ยังนิยมไม้สักอยู่ ชีวิตที่เหลือทำเพื่อประโยชน์แก่ผู้อื่น แก่สังคม ทำไป วันนี้ก็เดินธุดงค์ต่อไป เดินธุดงค์ต่อไป ใจ๊ชีวิตตี้เหลือ แม้จะมีเพียงเล็กน้อยเนาะ บ่ฮู้เต้าน้อยเต้าใด ยาวเต้าใด น้อยเต้าใด แต่ตี้แน่ๆ แหม 40-50 ปี๋ตังหน้า บ่มีใผอยู่แล้ว รุ่นหมู่เฮาตังหลาย อาตมาภาพก็บ่อยู่แล้วเนาะ 100 ปี๋ไปตังหน้า บ่มีใผอยู่บนโลกใบนี้ หมู่เฮาตังหลายตี้ได้ยินได้ฟังอยู่ขณะนี้ ตี้จะมีก็คือรุ่นลูกรุ่นหลานเฮาละเนาะ ตี้จะเติบใหญ่ขึ้นมาไล่กั๋นออกไป เหมือนกับคลื่น คลื่นทะเล นี่คือห้องน้ำเนาะ ขอบคุณตางเทศบาลตำบลบ้านมาง ได้ก่อสร้างห้องน้ำตี้นี่ โครงก๋าน จื้อโครงก๋านก่อสร้างห้องน้ำสาธารณะบ้านทุ่งเจริญ บ้านทุ่งหมอกกับทุ่งเจริญอยู่ติดกั๋น งบประมาณ 369,000 งบประมาณ นี่สังเกตห้องน้ำนี่นะ 369,000 นะ ศรัทธา ตะกี้อันนั้น 600,000 ป๋าย เมรุหลังเบิ่ม อันนี้คือระยะเวลาก่อสร้างตี้ห่างกั๋น วัสดุก่อสร้างเอย อะหยังเอย ตังหลังหันนกไล่ฉับกั๋น ห้องน้ำตี้นี่น้ำท่าบริบูรณ์ ก๊อกน้ำตรงนี้ก็มีน้ำ แล้วก็อ่างล้างหน้าสะอาด อ่างล้างหน้า แล้วก็มีตี้ล้าง มีตี้ล้างบาตรล้างหยังพร้อมเนาะ มีอ่างล้างหน้า สะอาดนะ สะอาด นี่ก็มาล้างหื้อเปิ้นตวยเต๊อะ เออ มาแต่ว่าหันสกปรกก็มาล้างมาหยัง แล้วก็ห้องน้ำเปิ้นก็เปิดหื้อใจ๊ห้องนึ่ง เปิดหื้อใจ๊ห้องนึ่ง ก็เป๋นห้องน้ำตี้สมบูรณ์แบบเนาะ สำหรับผู้สูงอายุผู้พิการมาใจ๊ได้สบายมาก ถือว่าหรูหราเลยนะ เป๋นป่าจ๊าแห่งแรกเท่าตี้เดินมาตี้มีห้องน้ำแบบนี้นะ ห้องน้ำแบบนี้ เหมือนกับไปรีสอร์ทเลยศรัทธา เออ เนาะ ก็ฮักษาได้ดีมาก แล้วก็ขอหื้อฮักษาอย่างอี้ต่อไป คนตี้มาใจ๊นี่บางเตื้อมาทำสกปรกหื้อเปิ้น มาทำความเสียหายหื้อเปิ้น อันนี้ห้องน้ำผู้ชาย ห้องน้ำผู้หญิงนี่ยังมี ห้องน้ำผู้ชาย แต่ว่าปิดล็อกกุญแจไว้เนาะ นี่ศรัทธา ห้องน้ำชาย ห้องน้ำหญิง มีกระจก มีหยังเรียบร้อยเลยนี่ เรียบร้อย มีบ่อบำบัด มีโถฉี่ โถปัสสาวะชาย เรียบร้อยเนาะ มีวาล์ว มีมิเตอร์คุม ปัญหาก็คือบางครั้งบางทีนี่ คนตี้มาใจ๊เนาะ หมวกขี้ยุกขี้ยาเอย มันบ่ได้ฮักสมฮักษาหื้อเปิ้นนะ ทำความเสียหาย อันนี้ดีมาก สวยงามมาก นี่คือที่พักผ่อนเมื่อค่ำคืนที่ผ่านมา ขอบคุณคนเฒ่าคนแก่ ขอบคุณผู้บริหารเทศบาลตำบลบ้านมาง ตี้ทำสุสานป่าจ๊าเป๋นตี้สัปปายะพักผ่อนสำหรับพระธุดงค์ในค่ำคืนตี้ผ่านมา พี่น้องประชาชนคนในต๋ำบลนี้ทุกคน ขอบคุณมาก จะได้เดินทางต่อไปแล้ว วันนี้ออกเดินทาง 6 โมงเกิ่งต๋ามปกติ แต่ว่านี้ออกก่อน ออกก่อนเกิ่งชั่วโมง ก่อนอันก็มาเถิงตรงนี้เนาะ นี่ก็ไปเรื่อยๆ เจ๊าเกินไปบางเตื้อ บิณฑบาตลำบากเพราะว่ามันมืด แล้วจาวบ้านยังบ่ตื่นเตื้อเนาะ ก็ถือว่าเป๋นชนบทอะ ตังบ้านนอกเฮาอะ ถนนสายนี้ก็ทำใหม่ ถนนสายนี้เพิ่งทำเสร็จไป อ้าว สถานีตำรวจภูธรเชียงม่วนแล้ว อันนี้ไปเชียงม่วน ฝั่งตี้มานั้นก็คือมาจากอำเภอปง อำเภอปง ปง ปงเหรอ ปง อีก 2 วันน่าจะถึงเมืองน่าน ตอนนี้เหลืออยู่ 60 70 กิโลเนาะ 2 วัน 2 วันป๋าย ก้อยเดินไปเรื่อยๆ บ่ได้ซีเรียส ก้อยเดินไป เอาแฮงว่าเนาะ แฮงพอไหวแค่ไหนก็ไปต๋ามนั้น บางเตื้อบางทีหมดแฮง หมดแฮงก็ต้องพัก หมดแฮงก็ไปต่อบ่ได้ หมดแฮงก็ต้องพัก บ่ได้รีบเร่งรีบร้อนหยังเนาะ ปฏิบัติไปตวย เอาละเนอะ เสียดายอายเปิ้น รถไก๋ไปไก๋มา